హలో వీవర్స్, వెల్కమ్ టు సుగుణ పోపులు పెట్టి ఛానల్. ఈరోజు మనం క్రిస్పీగా పర్ఫెక్ట్గా కేఎఫ్సి చికెన్ ఎట్లుంటుందో సేమ్ అట్లనే మనం ఇంట్లో చేసుకోవచ్చండి. చాలా ఈజీ వేలో నేను నేర్పిస్తాను. చూస్తామా మరి ఇది ఎట్లా చేయాలనో? ఓకే. చూడండి ఎంత బాగుందో, చాలా క్రిస్పీగా ఉంది, చాలా టేస్ట్గా వచ్చిందండి. ముక్క కూడా ఎంత బాగా ఉడికిందో చూడండి, ఎంత బాగా ఊడొస్తుంది ముక్క నుండి. ఓకే, ఇది ఎట్లా చేయాలని చూస్తామా మరి? ఓకే. ఫస్ట్ ఒక బౌల్ తీసుకున్నానండి. ఇప్పుడు మనం చికెన్ పీస్లు వచ్చేసి లెగ్ పీస్ తీసుకున్నాము, ఇట్లా వింగ్ పీస్ తీసుకున్నామండి. ఇట్లా బ్రెస్ట్ పీస్ కానీ కొద్దిగా చిన్న చిన్న పీసులు వేసుకొని ఇవి తీసుకున్నామండి. ఇప్పుడు ఒక బౌల్లోకి మిర్చి పౌడర్ వేసుకున్నాము, ఒక స్పూను. కొద్దిగా సాల్ట్ వేసుకున్నాం. మిరియాల పౌడరు ఒక అర స్పూన్ వేసుకున్నామండి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ ఒక స్పూన్ వేసుకున్నాం. పాలు వేసుకుంటామండి. ఇప్పుడు బాగా కాంచి పెట్టున్న పాలు. ఇవి మనకి మ్యారినేషన్కి ఎంత డిప్ చేసేదానికి ఎంత అవసరమో అన్ని పాలు వేసుకుంటాము. బేకింగ్ పౌడర్ వేసుకుంటామండి, ఒక హాఫ్ స్పూను. ఈ బేకింగ్ పౌడర్ వేయడం వల్ల చికెన్ వచ్చేసి లోపల బాగా ఉడుకుతుంది. ఇదంతా ఒకసారి మిక్స్ చేసుకుంటాం. ఇప్పుడు కట్ చేసి తరిగి పెట్టుకున్నాం కదా, క్లీన్ చేసి చికెన్, ఇవి డిప్ చేసుకుంటామండి పాలల్లోకి. వింగ్ పీస్ కానీ చాలా టేస్ట్గా ఉంటుందండి. ఫ్రై చేసినప్పుడు చాలా టేస్ట్గా ఉంటుంది తినేటప్పుడు. ఇది మూత పెట్టుకొని ఒక 8 అవర్స్ ఫ్రిడ్జ్లో పెట్టేస్తామండి. డీప్ ఫ్రిడ్జ్లో కాదు, మామూలు ఫ్రిడ్జ్లో పెట్టుకుంటాం కూల్కి. మైదా తీసుకున్నామండి. ఇప్పుడు మిర్చి వచ్చేసి మనం మిక్సీకి వేసుకున్నాము. చిల్లీ ఫ్లేక్స్, సాల్ట్ వేసుకుంటాం, పిండికి సరిపడా సాల్ట్. వెల్లుల్లిపాయలు సన్నగా కట్ చేసి వేసుకొని ఉన్నానండి. మీకు గార్లిక్ పౌడర్ అని దొరుకుతుంది, అదైనా వేసుకోవచ్చు మీకు ఉంటే. ఇప్పుడు మిర్చి పౌడర్ కొద్దిగా వేసుకుంటాం. మిరియాల పౌడర్ వేసుకుంటాం. మనకి స్పైసీని బట్టి వేసుకోవచ్చండి మిరియాల పౌడరు, మిర్చి ఇవన్నీ. మన కారం ఎక్కువ కావాలంటే కారం ఎక్కువ వేసుకోవచ్చు. ఇదంతా ఒకసారి మిక్స్ చేసుకుంటాము. మనం పాలల్లో నానబెట్టుకున్నాం కదా, 8 అవర్స్ 10 అవర్స్ ఇది పెట్టినామండి ఫ్రిడ్జ్లో. ఇది ఒక్కొక్క పీస్గా తీసుకొని ఈ పిండిలో అద్దుకుంటాము. బాగా ఇట్లా గట్టిగా ప్రెస్ చేస్తూ పిండిలా బాగా మంచిగా దానికి అతుక్కునేలాగా ఇట్లా చేయాలండి. ఇప్పుడు ఈ పీసుని తీసి ఐస్ వాటర్ అండి, ఇది కూల్ వాటర్, బాగా కూల్ ఉండాలి. ఆ వాటర్లో వేసి వెంటనే తీసేసుకుంటాము.
ఇంకొకసారి పిండి మళ్ళీ ఒకసారి కోటింగ్ ఇచ్చుకుంటాం. ఇట్లా డబుల్ కోటింగ్ ఇచ్చుకోవడం వల్ల మనకి ఆయిల్లో వేసి ఫ్రై చేసినప్పుడు బాగా క్రిస్పీగా ఉంటుందండి పైన లేయరు. చికెన్ కానీ మనం బేకింగ్ పౌడర్ వేసుకునే దానివల్ల తొందరగా ఉడుకుతుంది, మంచిగా ఉంటుంది. ఈ ముక్క తీసుకొని ఇట్లా పిండిలో కొద్దిగా ఇట్లా షేక్ చేసినట్టు చేసినామంటే బాగా లేయర్స్ వస్తాయండి. చూడండి ఎంత బాగా వచ్చినాయో. పిండి రాలిపోతుంది, ఎక్స్ట్రా పిండి ఉంటే అది బయట వచ్చేస్తుంది. ఇట్లా ఒక ప్లేట్లోకి తీసి పెట్టుకోవాలండి, ఒక్కొక్కటిగా ఇట్లానే చేసుకొని. ఫస్ట్ టైం చేసేటప్పుడు బాగా ఇట్లా ప్రెస్ చేసుకోవచ్చు మనం పిండికి. ఇట్లా గట్టిగా కొద్దిగా ప్రెస్ చేసుకోవచ్చు ఫస్ట్ టైము. ఇప్పుడు ఐస్ వాటర్లో వేసుకుంటున్నాం. ఇప్పుడు మళ్ళీ పిండిలో వేసుకొని, ఇప్పుడు ఎక్కువ ప్రెస్ చేయకూడదండి. ఇప్పుడు మామూలుగా ఇట్లా పిండిలో అద్దుకోవాలి. ఇప్పుడు లెగ్ పీస్ని తీసుకొని కొద్దిగా ఇట్లా ఇదిలిచ్చినట్టు చేయాలి. ఇట్లా చేయడం వల్ల మనకు లేయర్స్ బాగా వస్తుంది. చూడండి ఎంత బాగా లేయర్స్ వచ్చినాయి కదా. ఇట్లనే అన్నీ చేసి పెట్టుకున్నామండి. ఇప్పుడు స్టవ్ పైన ఆయిల్ పెట్టుకున్నాము. ఆయిల్ వచ్చేసి నార్మల్ పెనంలో కాకుండా ఇట్లా గుంతగా ఉండే గిన్నెలో పెట్టుకున్నామంటే ఈ చికెన్ బాగా వేగుతాయి. ముక్కలు ఫుల్గా నూనెలోనే మునిగిపోవాలండి. అట్లా ఉండిందంటే మంచిగా వేగుతాయి. మనం ఇట్లా ప్లేట్లో పెట్టుకోవడం వల్ల అన్నీ ఒకసారిగా చేసి ఇట్లా పౌడర్ కానీ మనకు ఆయిల్లోకి ఎక్కువ రాదండి. బాగా ముక్కలకు పట్టేసుకొని ఉంటుంది. చెమ్మ బాగా తీసుకుంటుంది పౌడర్ని. ఇప్పుడు ఆయిల్లో వేసినప్పుడు మనకు ఆయిల్ ఇట్లా క్లియర్గా ఉంటుంది మంచిగా. అప్పటికప్పుడు మనం చేసి వేసినామంటే పిండి అద్ది ఆయిల్లో వేసినామంటే ఆయిల్ పడిపోతుంది. బాగుంటుంది, కొంచెం పిండి పిండిగా నల్లగా మాడుతుంది. చూడండి ఆయిల్ ఎంత క్లియర్గా ఉందో ఇట్లా వేయడం వల్ల. కలర్ కూడా చూడండి ఎంత బాగా వచ్చింది. ఈ ఆయిల్ అంతా బుడకలనేంత వరకు బాగా ఇట్లా ఫ్రై చేసుకుంటాము. బబుల్స్ తగ్గిపోయినాయంటే మనకి ఫ్రై బాగా అయినట్టండి. ఆయిల్ బబుల్స్ తగ్గినాయి కదా. ఇప్పుడు ఒక్కొక్క పీస్గా తీసి స్ట్రైనర్లో పెట్టుకుంటాము. చూడండి ఎంత బాగా రెడీ అయినాయి. KFC చికెన్ మీరు ఇంట్లో ట్రై చేయండి, చాలా టేస్ట్గా ఉంటుంది.
లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇంకొకసారి మళ్ళీ వేసుకుంటామండి. ఓకే వ్యూవర్స్, మీరు ట్రై చేయండి. ఇది ఎట్లొచ్చిందో కమెంట్ సెక్షన్లో తెలియజేయండి. వేడివేడిగా మేము ఇది ఎంజాయ్ చేస్తాం, మీరు ఇట్లనే చేసుకొని ఎంజాయ్ చేయండి. ఓకే వ్యూవర్స్, బాయ్.